ఓం అస్మద్గురుభ్యో నమః. లక్ష్మీనాథసమారంభం నాథయామునమధ్యమాం అస్మదాచార్యపర్యంతం వందే గురుపరంపరం. వసుదేవసుతం దైవం కంసచానూరమర్దనం దేవకీ పరమానందం కృష్ణం వందే జగద్గురుం. కర్కటే పూర్వపాల్గుణ్యం తులసీ కాల్నోద్భవం పాండే విశ్వాంబరం గోదాం వందే శ్రీరంగనాయకం. ఆండాల్ తిరువదిగడే శరణం, ఆచార్య తిరువదిగడే శరణం. 20వ పాసురం అనుసంధానం చేసుకోబోతున్నాం. ஒருத்த மகனாய் பிறந்து ஓரிரவல் ஒருத்த மகனாய் ஒழுத்த வழில தருக்கீழான அகித்தான் தீங்கனைந்து கருத்தை பிள்ளை பித்து கஞ்சன் வயத்தல் நெருப்பு என்று என்ன நின்று நெடுமாலே உன்னை அறுதித்து வந்தோம் பறை தருதியாகல் திருதக்குவ செல்வம் சேவகம் யாம் పాడి వరుత్తమం తీరందం అగళందేలోరంభావాయ్. 24వ పాసురం అనురగ బళగం అనే దానిలో స్వామి కళ్యాణ గుణాలు కీర్తించి వరుసగా ఆయా అవతారాల్లో ప్రదర్శించిన పరాక్రమ వీర్యాలను ఆశ్రిత రక్షణ వాత్సల్యానికి కరిగిపోయి మంగళం పాడింది గోపికలతో కూడి ఆండాళ్ళ తల్లి. ఈనాటి వరుత్తి అనే 25వ పాసురంలో స్వామి యొక్క ఆశ్రిత వ్యామోహాన్ని, వారిని రక్షించే విధానం కీర్తిస్తూ స్వామిని పరానే వాద్యాన్ని గ్రహించాలని వచ్చామని ప్రార్థిస్తుంది గోపికలతో కూడిన ఆండాళ్ళ తల్లి. వరుత్ మగనాయ్ పిరంద్, ఒక తల్లికి బిడ్డగా పుట్టినావు. వరుత్ అని ప్రత్యేకంగా పేరు చెప్పగా ఏమా అదృష్టము! సమస్త లోకాలకు తండ్రి అయిన వాడిని కొడుకుగా శంఖ చక్రాలతో విష్ణుమూర్తిగా దర్శనమిచ్చే బిడ్డగా ఆ తల్లి కడుపులో జన్మించడం ఏమాశ్చర్యం! నీ నేలలు కంసుడి దోషాలకు కాలం సమీపం చేసి దేవకి వసుదేవులను రక్షించడానికి కదా నువ్వు జన్మించింది అని ఆండాళ్ళ తల్లి శ్రీకృష్ణ లీలను ప్రశంసిస్తుంది.